이번 겨울 정말 지구의 기상이변인가요? 0도씨 이하에서 구름 속의 수증기들이 얼게 되는데 충분히 무거워지면 땅으로 떨어지게 됩니다. 그것이 눈이죠. 어떻게 해야 되나? 눈 와라. 인공 눈 위에서 노는 신세입니다. 추워요. 춥습니다. 오늘 무리해서 쉘터 비박 한번 해보려고 짐을 좀 무리하게 쌌더니 상당히 무겁습니다. 가는데 아마 낙오할지도 몰라요. 그런데 여기도 예년보다 눈은 적은데 지금 일단 부슬부슬 눈은 살짝 오고 있습니다. 일단 뭐 눈 좀 쌓이면 보기는 좋으니까 뭐 비박할 때 느낌도 좋고, 그러나 한 6km 걸어야 되는데 어떻게 가지? 너무 무거운데 오늘 물을 다 먹어서 가볍게 만들면 가서 목마르겠지? 그렇다고 여기서 물을 안 먹고 가면은 눈이 하늘하늘 내리고 있습니다. 힘들어. 날이 어두워질 것 같아요. 서둘러야 되는데 힘들어 죽겠네. 예. 끝이 없어, 끝이 없어. 지금 쉘터 다 구축해 놓고 쉬고 있는데 약간 걱정인 게 지금 팩은 16개를 박아놨어요. 16개 박아놓으면 진짜 웬만한 강풍 불어도 버티긴 버팁니다. 근데 진짜 센 강풍 불면은 소용없어요. 쉘터 다 뿌개져 버립니다.
스틱이 부러져 버리기 때문에 이 구조물을 스틱으로 올렸거든요. 이렇게 되면. 제발 그 정도까지만 바람이 안 불었으면 좋겠습니다. 이 지역이 워낙 바람이 센 곳이라서 장담할 수가 없네요. 일단 상황은 이렇고 지금 눈 오고 있고 1월 달에 서울 경기 지역은 눈이 뭐 거의 한 번도 안 왔던 것 같은데 60년 만에 처음 있는 일이라고 하더라고요. 강원도 이쪽도 지금은 상당히 많이 눈이 있어야 되는데 저 오니까 지금 이제 겨우 내리고 있어요. 그게 조금 아쉽네요. 뭐 어쨌든 뭐 나 왔을 때 눈이 온 것도 상당히 고마운 일이긴 합니다. 지금 헤드 부분이 이쪽인데 잠을 자게 되면 헤드 부분이 높고 발이 낮아요. 자다 보면은 미끄러져서 내려가겠죠? 그래서 밑에 가방을 깔아놨습니다. 발이 이렇게 미끌려서 내려가지 않도록 살짝 눕혀놨어요. 그리고 짚고 넘어갈 게 여기 비박할 때 매트가 중요한데 이 매트를 R밸류 4 정도 되는 거를 선택을 해야 됩니다. 그래야 좀 쾌적하게 보낼 수 있어요. R밸류 3면 한 영하 11도까지는 버티는 거거든요. 아무리 침낭이 좋아도 밑에서 등판 뺏겨버리면은 등판에 열 뺏겨버립니다. 열 뺏겨버리면은 아무 소용없어요. 이건 뭐 비박이나 캠핑 시작하시는 분들 웬만한 분들 다 겪어보셨을 거예요. 밑에 단열이 안 되면 해를 경험한다. 지옥을 경험하게 됩니다. 그리고 들어갔을 때 좀 더 쾌적하기 위해서 내가 품고 있던 핫팩을 여기다 넣어놨고요. 상황은 이렇게 돌아가고 있습니다. 눈 많이 오네. 살짝 불안하기도 하지만 일단 뭐 오늘 신의 가호가 있길 바라겠습니다. 예. Should old acquaintance be forgot and never brought to mind? Should old acquaintance be forgot and old lang syne? For old lang syne, my dear, for old lang syne, we'll take a cup of kindness yet for old lang syne. And surely you'll buy your pint cup, and surely I'll buy mine. We'll take a cup of kindness yet for old lang syne. For old lang syne, my dear, for old lang syne, we'll take a cup of kindness yet for old lang 바람이 너무 센데? 멘탈 흔들고 있어요, 멘탈. 자연이 저의 멘탈을 흔들고 있습니다. 절대 부서지면 안 되는데. 무섭네, 이거 진짜. 포개질 것 같아. 이
바람 센 줄은 알고 있었는데 내일 아침까지 버텨야 되는데 무너지면 헬이에요, 헬 진짜. 미친듯이 나의 멘탈을 흔들고 있습니다. 잠 다 잤다. 오 마이 갓. 이거 버텨내면 쉘터 인정이야. 와, 씨, 또 불안해 죽겠네. 악몽. 더 이상 나도 몰라. 쉘터 부서지든 말든 잘 겁니다. 와, 리스펙트. 와, 후, 갑니다. 그냥 부서지든 말든 그냥 잘 거예요. Told you to walk away. That was my first and last mistake. I'm blue without your face. But what can I do? 'Cause I'm just a sinking ship, and you're just a pair of lips that I've lost in the moment. All I want is for you. 밤새 이러고 잤습니다. 밤새 이러고 잤어요. 잠 한숨도 못 잤네. 그냥 가수면한 것 같아, 가수면. I can give you one